ఇప్పుడు మనకి క్లైమేట్ చేంజ్ అయినా ఆర్ మన ఇంట్లో ఎవరికన్నా జలుబుండి మనకు వచ్చినా అది నార్మల్ వైరల్ కోల్డ్ అనమాట. వెరాజ్ అలర్జిక్ కోల్డ్ ఈజ్ ఎవరికి లేకపోయినా మన అలర్జీ దేనికైతే అలర్జీ ఉందో దానికి ఎక్స్పోజ్ అయినప్పుడు మనకి అలర్జిక్ రైనైటిస్ లైక్ అంటే తుమ్ములు వస్తాయి. అవి నార్మల్ కోల్డ్ వచ్చినప్పుడు మనకి అంత తుమ్ములు అవి రావు. ముక్కు కారుతుంది అండ్ నీరసంగా ఉంటుంది, కొంచెం ఫీవరిష్గా అనిపించవచ్చు, అవన్నీ ఉంటాయి. వెరాజ్ మనకి ఈ వైరల్ కోల్డ్లో ఏంటంటే నేను చెప్పినట్టు ఫీవర్ వచ్చినట్టు అట్లా అవన్నీ ఉంటాయి. అలర్జిక్ రైనైటిస్లో బేసికలీ మెయిన్గా తుమ్ముతానే ఉంటారు. వెరాజ్ సైనసైటిస్లో స్నీజింగ్ అవి తక్కువ ఉంటాయి. మనకి నేసల్ డిశ్చార్జ్ వచ్చేటప్పటికి గ్రీనిష్ నేసల్ డిశ్చార్జ్, హెడ్ హెవీనెస్, పెయిన్, అసలు వంచాలంటేనే వాళ్ళకి చాలా ఇబ్బందిగా బరువుగా ఉంటుంది. ఆల్ దీస్ రైనైటిస్లో మెయిన్ కంప్లైంట్సే వాళ్ళకి ముక్కు దురద వస్తుంది, కళ్ళు దురద పుడుతుంది, స్నీజింగ్ మల్టిపుల్ టైమ్స్ తుమ్ముతూ ఉంటారు వాళ్ళు.